รีขยมจังสมเอากังตราพระนบัตดอลอังปุตบริสัตดาเลียงกัดใดกังวอลหายหมอกประจุมคณีปรัวปราธนายกเมียงพลแห่ดนิ่งสมดอมกอลตั้งจัดสดับทอเตสนาดำใบเจียกาบนหนึ่งเจียกนจรานังนาอำนาสดับเตสนาเปรียงกรุณาเปรนีหองเกรนุงสังหำปฏัยปรมจีไอโซโลกาจอกวาสดาเลิกคัดทางเสรอรีบหายโปลเปียงตูลทางสมกังรนาสดักตรงเรียบทบัดสัตว์นอนต้นตีบตบปลละเพียบาปไกรครั้งต้นตึงเปรียงท้อทลายเจียนีใสปัจใจจะบังไอ้เลือตรงบ้านตรังเตรจอนังปุ่มกันตายสัตว์คลังกลางดอยกางมันโยตามไตรเลี้ยงลายไอ้เลยดอยอมนาจเปรียงเมียนบนบาบานสดับเตสนาปัญญาคลาคลังเลิงมนสมเปรียงดอเมียนบนตรงนี้มนปรองเตสนาสมอนุโมตเนสมอนุโมทนีสดับในเปรทอเตสนาสมอนุโมทนีเนโมตสักปิเกวะตออระหะตอสมาสัมพุทธัสสะ
นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนมัตถรัตนัตยัสสะตูลพระบังคมขญมปะกะนามจัสสมเลิกกำบังกองอัญจลีกรุปนังนมัสสกาจมปุព្រះប្រជុំបីនៃបត្រៃរតគឺពុទ្ធរត1ធម្មរត1និងសង្ឃរត1ដោយសេចក្តីគិរវៈជ្រះថ្លាដ៏ខ្ពង់ខ្ពស់ឧត្តមឧត្តមប្រសើរស្មើដោយជីវិតសូមមស្ការក្រថ្វាយបង្គំកណ្ដាគុណចាស់គ្រប់ព្រះអង្គទាំងក្នុងនិងក្រៅប្រទេសចម្រើនពរចំពោះឯឧត្តមលោកជំទាវញាតិញោមពុទ្ធបរិស័ទសាទស្សរៈប្រុសស្រីចាប់ដើមទានប្រធានកម្មវិធីបន្ទាល់ដល់ឡែកនេះវេលាឱកាសល្ងាចថ្ងៃនេះគឺស្ថិតក្នុងសង្គមក្រុមគ្រួសារបុត្រធីតាប្រុសស្រីនៃគេហដ្ឋានលោកហេងប៊ុនឈៀងស្ថិតនៅផ្ទះលេខ36 38 40ផ្លូវលេខ5ភូមិសម្បូរសង្កាត់ដកោរាជធានីភ្នំពេញដោយថ្ងៃនេះបុត្រធីតាប្រុសស្រីចៅប្រុសស្រីទាំងអស់មានទុកជាតម្ងន់ដែលឧបាសិកាកំមើត្រូវជាជីដូនត្រូវជាអ្នកម្ដាយបានអនិច្ចកម្មពីលោកនេះទៅកាន់ប្រលោកខាងមុខក្នុងចិន្តមាយុ76ឆ្នាំចឹងទេញាតិញោមប្រុសស្រីទាំងអស់យើងបានដឹងដំណឹងលឺនឹងជ្រាបគ្រប់គ្នាហើយថាថ្ងៃនេះកូនចៅរបស់លោកយាយឧបាសិកាកំមៅជាប្រធានមានទុកជាតម្ងន់ទុកថ្ងៃនេះគឺសម្រាប់ពុទ្ធជនយើងគឺជាទុកមួយដែលធំបាទមកបញ្ជាក់ថាចឹងចោះលើកលែងតែព្រះអរិយបុគ្គលលើកលែងតែព្រះអរហន្តលើកលែងតែព្រះយោគាវចរលោកអ្នកប្រព្រឹត្តព្រហ្មចរិយធម៌ណាលោកអ្នកជ្រាបច្បាស់នៅធម៌ត្រាស់ដឹងនៅធម៌ជារឿងមួយផ្សេងណាការបែកធ្លាយទៅជារឿងធម្មតាសម្រាប់លោកណាការផុតរលត់ការជួបជុំការព្រាត់ប្រាសសុខទុក្ខទោមនស្សសោមនស្សបដិខៈថ្នាំងថ្នាក់ជាមួយនឹងរឿងដែលជួបប្រសពនឹងណាលោកពិចារណាលោកកំណត់ដឹងគ្រាន់តែជារឿងណាការជួបជុំគ្រាន់តែជាការជួបជុំបែកឃ្លាតទៅគ្រាន់តែជាការបែកឃ្លាតទៅវាមិនមែនជាសត្វមិនមែនបុគ្គលមិនមែនយើងមិនមែនគេណានឹងសម្រាប់ព្រះអរិយបុគ្គលសម្រាប់ព្រះអរហន្តប៉ុន្តែសម្រាប់យើងជាពុទ្ធជននេះបាទណាគ្មាននរណាម្នាក់ចង់បែកបាក់ព្រាត់ប្រាសនារីដូចថ្ងៃហ្នឹងគឺអត់មានទេយងបាទណាទោះបីជាអ្នកមានអ្នកក្រល្អអាក្រក់សខ្មៅខ្លៅបណ្ឌិតកើតមកមានយកសក្តានៈទូនេតិណាកើតមកមិនមានយសក្តានៈទូនីតិកើតមកពេញលក្ខណៈមិនពេញលក្ខណៈយ៉ាងណាគឺសុទ្ធសឹងតែចង់រស់រៀនមានជីវិតជួបជុំពូពងវងតកោហ្នឹងណែជានិចជានិរន្តរ៍អត់ចង់បែកបាក់ប្រត់ប្រាសនារីទេអូណាត្រង់ដែលថាសត្វលោកមិនចង់បែកបាក់ប្រត់ប្រាសនារីហ្នឹងហើយតែដល់ពេលដែលបែកទៅនោះហើយជាទុកធំរបស់សត្វលោកណាហើយសួរមើលតើអ្នកណាដែលចង់បែកឃ្លាតប្រត់ប្រាសនារីអត់ទេបាទណាទាំងយើងទាំងគេគឺចង់រស់នៅរហូតបើបានតែរស់រហូតនោះមិនដឹងសមាចិត្តប៉ុណ្ណាមែនទេយាយអូប៉ុន្តែបើបានរស់រហូតអាត្មាថាប្រហែលជាគ្មានអ្នកធ្វើបន់ដែរប្រហែលសេចក្តីស្លាប់នៅនឹងមុខអាចបែកឃ្លាតចាកឆ្ងាយគ្រប់វិនាទីប៉ុណ្ណឹងផងនៅតែសัตว์លោកឆ្លៀតឱកាសពេលវេលាខ្លីប៉ុណ្ណឹងប្រព្រឹត្តអបាយមុខបាទណាបើមនុស្សអត់ចេះស្លាប់ណាគុណវិបត្តិមានច្រើនជាងគុណសម្បត្តិហេតុអីបានថាអញ្ចឹងអោដោយអាត្មាបញ្ជាក់ខាងដើមអញ្ចឹងថាប្រហែលសេចក្តីស្លាប់នៅនឹងមុខអាយុនឹងវាខ្លីប៉ុណ្ណឹងផង60 70ឆ្នាំមនុស្សឥឡូវយ៉ាងច្រើន70ឆ្នាំអាយុខៃបងណាអាយុរស់បានត្រឹម70ឆ្នាំ60ឆ្នាំអ្នកខ្លះខ្សែជាងនឹងឈូនេះឈូនោះគ្រប់សពបែបយ៉ាងបងណាវាគៀកនឹងរត់ទៅរកសេចក្តីស្លាប់ហើយយ៉ាងច្រើនបាន70ឆ្នាំហើយ70ឆ្នាំសួរថាយូរទេតើអត់យូរទេថ្មិចបើកថ្មិចបើកថ្មិចបាក់ថ្មិចបើកថ្មិចបើកផ្នែកស្វាងថ្មិចបើកថ្មិចបើកកម្លាំងថយណាហ្នឹងណាលឿនណាស់បងណាលឿនណាស់ពេលវេលានេះអាពេលវេលាលឿនប៉ុណ្ណឹងហើយនៅសัตว์លោកឆ្លៀតឱកាសពេលវេលាដ៏ខ្លីប៉ុណ្ណឹងប្រព្រឹត្តអបាយមុខបាបញ្ចវរីឆ្លុះតោះតែងខ្វែងកំណត់កັບចាក់ដើមចំណែនប្រចាំឈ្នាននេះគ្នាដើម3រស់ដើម3ទ្រព្យសម្បត្តិដើម3សក្តិសក្រៀងរៀងខ្លួនបណានៅតែមិនសូវមានអ្នកមានពេលវេលាវ័យកដាលមជ្ឈមអវ័យនិងបឋមអវ័យមិនមានពេលវេលានឹកឃើញបនកុសលសោះសក្តិស្លាប់នៅនឹងមុខប៉ុណ្ណឹងហើយនៅមិនចង់នឹកឃើញបនផងនៅគ្មានសតិសម្បជញ្ញៈហិរិអតបៈក្នុងខ្លួនពិចារណាមានសតិនិងរលឹកក្នុងគុណធម៌រឿយរឿយផងណាចោះតម្រាំអត់មានសក្តិស្លាប់សោះមនុស្សរស់រហូតមិនដឹងយ៉ាងម៉េចទេមែនទេ
นี่ยฉบับจีโกนมันสกอลไม้ไม้มันสกอลโกนปนสกอลปนปนสกอลปนปอมสกอลปนปอมสกอลปอมเงียบมันสกอลมัดมัดมันสกอลเงียบฉลกตอกเตงไว้กับนัดกับจะให้ทัวร์คณิตดำใบรบดำใบเมียนบานให้เนี่ยบริษัทจีมันดูอัดสลับนะวักโวขนมสกุลบอกปัญหาไงเดี๋ยวกรุบคณิตเจ็ดทัวร์บอลเจ็ดโมกรุบเปรียบสมเปรียบประซองเตอร์บ้านทาร์ดิซาไอ้นะดิซาส่งเวตสลอดอุ่นทดขนมซองคานี่ปลุกโยลทาจีวัดระบอกลุ่นนี่นายเวียนเหมือนเตียงตอดกับน็อตเปย์บุรีไทยไทยชะนำเตียงนะหนึ่งสลับแต่เหมือนเตียงหนึ่งเปย์บุรีโดยมาไปเจาะในเกรตีมวยเหม็นยังบอลสอบจังไรนะปมเปิลไงไทยยืงกาดมอกเมียนทอต่างหลายนะกาดมอกกรุบคณีเมียนทอต่างหลายใบนั่งนกนองคลุนจีนิกหาทัศมันอย่าแหลกขนาดทอจะมารอดบ่อยยืงอัดเมียนนะอัดเมียนทอหนึ่งตีใบขนมคลุนบุญขนมไซมวยกับรักปีดาวตาปนันยัยนี่มันยัยใบขนมครัวนั่งยัยรวยหายบุญขนมใส่นั่งยัยรวยหายมวยกัดพลายนั่งยัยรวยหายนู่นแต่ปีเนี่ยตาตามใบขนมครัวนั่งคืออ่านในจังตกค้างอันนัตตาดิปอเนียมมารูปังอ่านในจังเนียมมารูปังตกค้างเนียมมารูปังอันนัตตามันเนี่ยมันเนี่ยเมียนทอใบนั่งครุกนี่กรณ์น่ะกัดกรณ์น่ะจ่อจับประเดี๋ยวสันติมตอนกัดปอกรณ์น่ะจ่อจับประเดี๋ยวสันติขนมตอนในเมียนาเป็นน่ะคือมีนมันเตรียมตอนนั่งหายปัดกรณ์น่ะกัดน้อยชวนกัดไปจอดแตงบานดอกต่างหามพร้อมกับถาบานเนี่ยเคยนี่อัดเตียงกาอัดมาให้เนี่ยมารูปังตกหางสดตะประจุมตะดอยตกตรงอ๋อตกนี่ตกนกตกชื่อกองทาลอยดอเลยชื่อกาอัดเจนจิตกน่ะส่งไปแต่ทำลายนักปรัชนาระบบเอาไว้ได้เหมือนบ้านดูเช็ดก็กาจิตกน่ะสลายระบบไอ้ให้ระบบนังกรอบปลาเต้าก็เต้าจิตกควายควาลำโพลตกเรื่องรูปนี่เนี่ยมาไงมาไงเราก็ดำไปรูปนั่งสัตว์แต่ตกต่างอ่ะปนในยืงอัดได้มาพิจารณาตอนนั้นเนียมมารูปังอนาตาเมียนยืงเมียนเกี้ยอดเมียนยืงเมียนเกี้ยสักขมิ้นกับไล่นามุ้ยได้กับนัดดังไทยจียืงขมิ้นกับไล่นามุ้ยได้กับนัดดังไทยจีเกี้ยสัตว์แต่เชี่ยวบานอนาตาเนี่ยเมาเด็ดเทียบบุญตลอดเตวินกับเตวินเทียบบุญเนี่ยบุญขนมใส่นั่นคือปะถวายอภัยเตโชวิโยยืงบานรูปเรียงกายนั่นคือก้มแต่ล่างได้เทียบบุญได้ตักเปลืองชั่วบอกนาเรียวเรียวตื้อจะเทียบตักนารังรังคือจะเทียบใดนากระไดกระไดคือจะเทียบเลื้งนะอักษาสักภาษาสักเชียวดอกนางหางเจนโจ้คือจะเทียบเชียวเขยเนี่ยในยืนรอไงไปชมในเทียบต่างหลายบุญนี่การกลมจิรุเรียงในเทียบบุญนั่งเปในยืนสลับเตวิ้งก็เตื้อในเทียบบุญนั่งได้พอนาเรียวเรียวไปเตื้อจะตักเตื้อบูชีกระดอยไปจอกกระดอยนะตักหมอดตักสมบ่าวยืนนั่งสัตย์เทียบตักนะใส่สบายใส่จะอังเยอะคือจิตเทียดได้อาซาสักภาษาสักชอลดอกนางหามเจนโจ้คือจิตเทียดชอลนะกับดาวสำหรับรวมเลี้ยนได้ฮะเดี๋ยวยังดักโจ้นั่นคือจิตเทียดเพลิงนะนั่นละมวยกับปะได้คือไม่จืดไงให้มวยจังกรอยนี่คลายนะยืนกรุบเขียนเลยนะมันเนี่ยคลายสกัดสลับกาดมาให้คลายสกัดสลับปั้นเบาตัดทื่อบ้นปัตนากาดติดนะอาหมอดนั่งทาดิคนเอ้ยไปเอาให้ปองง่ายกับเอาขยมปองจูบตกสมกับเอาจูบตกดอดทุกบวงสวงสัจจาปัตนาตะส้มกับอ้อยขยมปองจูบตกนับปองกาดจีนานากับอ้อยกูบจกกาดจีนานากับอ้อยจูบตกถ้าอดจังจูบตกปั่นกาดจีนานาบอกส้มอ่ะกาดติดกาดแต่จีนมกส้มมาบ้านปลายหล่อส้มมาบ้านก้นหล่อส้มมาบ้านเตะทมบอกอ่ะปัตนาปลายหล่อก้นหล่อเตะทมนั่งให้จีจมน้องนอนมายืนกาดสิกระดิตกไอแม่นสัตว์โลกครบเนี่ยมันได้ปัตนาต่อหนึ่งปีนี่เนี่ยอดเมียนได้นานาดอดทุกปองง่ายส้มมารุ่ยพอจะตกกาดจีนานาเมียนปัญญาจะพลุ่มมดขนมอะไรใส่จะพอเมียนปัญญาสมาติเทยุลเคยเต้าน่ะบ้านผมเปิดโปรมาจากระยะทอดตามกันลองในอะไรอย่างแม่แตงผมไปไอ้ฉับดองเดือบเปลี่ยนไอ้อ๊อฟเลยแต่ว่าเราสมัครยอมปองกับเอาจูบตกปนักเกาเจียนนะบ้านไปหล่อบ้านโกนหล่อบ้านรูปหล่อบ้านเตะทมแม่เนี้ยน่ะอันนั้นให้จีจมน้องน้องเกาตกปลัวเกาเมาจีกูหนึ่งไอ้เบเกาเมาให้กูหนึ่งไอ้ยี่กูหนึ่งสลับน่ะปรัชนาขมิ้งมาดองตีสมเกาต์มาดองตีเดือบเปลี่ยนรูปสะอาดมาดองตีรูปสะอาดนั่งไปกูหนึ่งไอ้กูนังกรอกตะเวงปัตนาขมิ้งกับกูนังจักตะเวงปัตนาจูบปลายหล่อจูบปปนหล่อจูบก้นหล่ออากาจูบจมนั่งกับกูนังไอ้ปลอดปรักตะเวงแค่นี้น่ะจังบ่ยยืงอัดจังปลอดปรักอัดจังมีนสิกไรตกอัดจังตักพเนตักสบาวน่ะโตมันน้อซ้อมมันน้อปัดแขกนั่งนั่งจมูกหนึ่งเรื่องเลยยืงจูบไปซอบไงนี่บ่ยยืงเนยในหนึ่งเรื่องนั่งตะเลยยืงกองปัตนามาจูบเรื่องนั่งมาดองตีนั่นไงกองปัตนามาจูบเรื่องนั่งมาดองตีนั่งบันยืงอาสวายรอกสกัดสอกเคยปัญหาเรื่องนั่งมาไปเจาะคังดาวมันไงจ้องในยีแต่ปีดาวตามเนาะปีเนี่ยดาวตามจ้องกรอยเนาะ
นะใบขนมคล้วนบุญขนมสักมวยกัดปลายปีดาวตามปีเนี่ยดาวตามนั่นคือบอลกุศลบาปมวยบอลมวยปีเนี่ยนี่กิตามจบยืนเฉียดยงยืนบานมาอ่ะเราเนี่ยเมียนมกมอดยกสักแต่หน้าตัวหนึ่งตีปุ้งปุ้งปุ้งตะโกนปุ้งปุ้งอดองอดองภาษาบอกนะเมียนเวลาทมตะนงปุ้งนั่นคือเดี๋ยวสาปีเนี่ยนั่นเก๋อุปถัมมาบานบานยืนมาอ่ะเราหนึ่งเมียนตกคลาเมียนสกคลานั่งมาปีมาตั้งปีเนี่ยน้องมาจีนนั่งก็ได้ซาปีเนี่ยนั่งเกี่ยวปะทำเมาเต่ามกตีก็ปีเนี่ยนั่งเกี่ยวตาตามยืนฉินในกรุบจีนบ่เนื้อแต่งโตหลอกน้องวัดดันนี่คือเมียนทอปีนั่งตามจบยืนฉินในจังบานอัตมาทลอบไปเจียทำมันลุ่มมันเนี่ยมันเนี่ยการมกเมียนปลายบุญปปนบุญกรุบขณีบ่เสตรีเมียนปลายบุญบ่บัวรักเมียนปปนบุญนะตัวใบจียืนไทยได้ก้นกันนะแต่สมปีเนี่ยปลายปปนกันนะไม่บานได้ก้นตามเมียนปปนบุญนะปปนบุญเนี่ยปปนตีมุ้ยคือตรอบสมบัติปปนตีปีคือไพรปปนกองเจ้าบังยืนนะปปนตีใบคือบอนปปนตีบุญคือบาปปนแต่ไพรปปนปีขังดาวตรอบสมบัตินั่งปปนกองไพรยืนนี่เกินเอาประกันม้อมยืนเอาประกันม้อมเอาปังขณีบ้านเอาประใสขณีบ้านรวมสกรวมตกเอาเปลต่าเลยนี่ดิโอ้ตื่นนะไอ้ตื่นจะมวยขณีบ้านรวมสกตกจะมวยขณีบ้านแต่กลอยไปเดี๋ยวอาสาสะปัสสาสะขันพรำนั่งไปพอดลดตื่นนะโดยจีเนี่ยมาได้กำมือไงเนี่ยโดยจีเนี่ยมาได้โดยจีจีโดนไงนั้นปไปปปนปีขังดาวนั่งเกี่ยวตื่นตามทีตรอบสมบัติมุ้ยสวามัยมุ้ยนะโกนปปนได้มุ้ยอดอายตื่นตามกอดมาทีกอดเต้าแต่มันเนี่ยกอดกดยงนะปะกายนะยืนปะจูนกอดนะนอมเพลากอดตลอดตีปะชาตีปะจอกปนเนาะยืนตลอดหมดวันเอาหายเนี่ยได้เต้าคือเต้าแต่มันเนี่ยกอดตรอบสมบัติได้กอดทรอบเมียนทรอบสันซอมเลยกะประกาศปรังปรายโรซีลีไซไรปนมาปนนากอดเต้าบักบองเจ้าแต่อ๋อยกสักแต่หน้าตัวหนึ่งตีอ่ะไว้ได้ทรอบเมียนไปมนเมากอดเต้าเล็กบองเจ้าแต่อ๋อก่อนปรับใส่ได้สลายสมาร์ดจีวัดสลายสมาร์ดได้แก่คนใดกอดเต้าเล็กบองเจ้าแต่อ๋อนะเตอร์ไต่เหมือนเนี้ยกอดกดเตอร์ไต่เหมือนเนี้ยกอดกดปนไต่เตอร์เหมือนเนี้ยกอดนั่งเมียนปีเนี้ยเนาะแบบใดแบบปนคางกรอยเนาะนะคือบอลหนังบาปนั่งเตอร์ตามปีเนี้ยนั่งเกย์เตอร์ตามเฉยหนึ่งบอนมวยบาปมวยกุศลมวยอักกุศลมวยบาสันจิตขมิ้นกุศลจุลมเชลย์ขมิ้นอักกุศลซอกก็ยืงบาสันจิตยืงมิ้นแต่กุศลยืงเมาสกอดได้แจกจูบตกแต่ขมิ้นสัตนาเมากุศลสกได้ยงกาดเมาเต้าแต่มิ้นสกคลาตกคลาลีลำขณีเมาปีอปะในไซจีให้ได้สัตโลกนุสันซำปีอตัยตะโยกมกตัวพอลปัจจบอนในปิ่งมนสันซำเรื่องละอ่อคลาเรื่องตกคลาเรื่องอักกรคลาบานยืงเต้ามาซอยนอเราเนี่ยสกคลาตกคลาสกคลาตกคลาเลยลำคือไงคลาก็ซอยเตอร์ไงคลาก็ตึกในเตอร์ไงคลาก็สบายจัดเตอร์ในคลาก็กาตกเตอร์ไงคลาก็จูบจมเตอร์ไงคลาก็ปลอดปราตื่นนะมอกไปให้ยืงสันซำปีมนเมาเมียนอักกรคลาเมียนละอคลาได้มาทลอบทับเป็นมวยชีวิตระบบมนุษย์สมัยแต่ธรรมาปัตนาบูมาชีวิตนั่งก่อมแม่นบูตั้งปีขมายายุดับปีชนะมโหดเราในเปียกกระดาชีวิตนั่งพอทับเปียกกระดาจ่อพอเราบานจัดสัตว์สับอย่างจะอันสลับมนุษย์นั่นไงเปียกกระดาชีวิตเอาอันนี้ให้ปัตนาต่อมกเตียนนั่งก่อบูเป็นมวยชีวิตนั่งแม่นทุ่งละอกรบกระนาจัดเตยมาทลอบไปเจาะพวกครูนัยดังครูนัยคำปรังสันซ้ำสักได้ละอปนนั่งกอดด้อยก็แม่นท่าละอครุบดอกได้แม่นละอครุบขณะจัดได้จังบานมาไปเจาะตาสัตว์โลกถึงอ้อตัวใบจีสันซ้ำสักได้ละออย่างไม่ก่อขมิ้นสัตว์โลกนะทั่วละอปิ้งมวยชีวิตบานไปมีนเปลนามวยเต้าแต่กึศเรื่องอะครับโตมันนอกจัดการมีนขนมขณะนามวยหายสัตว์โลกถึงอ้อก่อขมิ้นสัตว์นาโปรปรึกอะครับเป็นมวยชีวิตได้ตัวใบจีบอกโกนังจีเจ้าลุยช็อตพลอนกับเกงปะวันมาไงมาไงดักถูดักมองดักหลบดักเชียงอัดได้โจวัดเป็นมาชีวิตก็แมนทักเกย์เพื่อกระโหลกได้เมียนเปลนามุ้ยกอดนักเคยสักไรหล่อมาดองหรือกอดลุยเกย์เมาพลอนเกย์เมาช็อตเกย์เมากับเกงปะวันเกย์เมากอดยอมมาจิ้งจำไม่จิ้งจำเอาเคยนี้บอกกอดจิ้งจำโกนปะปนบอกกอดอ่านังฮะจีสักไรหล่อเคยนี้ตัวกอดจีเจ้าก็เมียนเปลคลักกอดนู้ต้าเพื่อสักไรหล่อบานมุ้ยขณะจัดมาได้จังให้บานจียืงกาดเมาเมียนสกคลาตกคลาลีลำคลีเมาปียืงอัดเพื่อหล่อแต่มาค้างหรือก็อัดเพื่อตายสักใดอยากกลับมาค้างตียืงเพื่อกลับคลาหล่อคลาเป็นมวยชีวิตระบบมนุษย์บานจียืงกาดเมาจีดดังเมียนสกคลาเมียนตกคลาลีลำคลีกรอนตะทานเนี่ยคลาสกจราอันเจียงตกอัดเซาเจจูบตกเซาเมียนปัญหาครัวซาเหมือนเซาชื่อจราอันน่ะเรื่องกรอกสัตว์อัดหลงบ้าไอ้ผมเศร้าเมียนโดนโยมใส่จังแต่ทมถนนปัวน่ะเมียนทนเทียนตรอกสมบัติเมียนโกนประกอบโดยทอแจกรบแปรสมเปรผสมดาวตามกันลองทอจังโดยสายโดยสายอุปนิสัยยืงสันซ้อมปีมนมอเฉียให้คือสิ่งใดหล่อน้องบานเชิญ
นะบ้านจีไปจีบอลนี่ยื่นตัวตัวพอจีสกจราอันจีงตกจังดำไปอ่ะจองตัวมกติดตัวตัวพอจีสกนั่งจราอันจีงตกโดยไปจีบอลนั่งว่าตอนนี้ยื่นสันซ้ำให้ปีไปจีบอลนั่งกู้เสกได้หล่อนั่งอ่อยบ้านจราอันจีงเสกได้อย่างกรอบปีบอกปปศาสนามาทลอบไปเจ้าท่าเตยตัดจีให้ไปจีบอลจีพอลไปจีบอลนี่จีให้แต่นาคตจีพอลเมียนในถังโยมเทือกาใครมนโยประใครปีใครมนโยมาใจใครนี่เทือกาใครนี่ตกลอยใครได้เทือกาใครนั่งใจใครกรอยมวยตีโยมบ้านหมกเกาเชื่อมมโนโรนเอาเราเนี่ยโยมเทือบอลปีมนเมาโยมาปลาเราเนี่ยโยมเทือบอลเราเนี่ยตกปลาเราเปลือกหมกตีอนาคตจีดมวยตีนะจังยืนกูปรังสันซอมสกเรย์ละอ้อยบานจราบองไว้โจมเรื่องยืนนี่มาสังเวชนะไปคลาเตปีดอกชนามมนน่ะปิธีบอนซับกี่เมาโจรวมบอนซับคือมันเนี่ยเมาดอยเพียบสงิมสงัดเมาดอยส่งเวน่ะเนี่ยคลาเมาตักพเนจรลินอย่างลงตกใบจีมันเต้าจีนยีดกระดอยบอบังฮันสิกระได้ตกถ่ายโจรวมรุมเลยตกตัวมันเต้าจีบองจีบอ้นก็เมาตักพเนจรลินอย่างลงบอน่ะจูบมาจักซับเตอตักพเนจรลินอย่างลงเอาท่าคณีสัวสกสัวตกไอน่ะเมาโซทอจำรานเมตาทอดอลคณีบอนซับปีมนนะโยมมาไปเจาะปอเงียดโยมโดยโยมใส่ไอสัตว์ทลอบฉลองกัดปีมนบอนซับคือเกยโซทอหล่อโหดปอดำใบกับดอขนมโรงบอนซับน่ะปอเนี่ยเจ็ดโซทอบัดกับโซทอบัดเนี่ยเจ็ดโซทอทอมาได้กับโซทอตลอดโหดโซทอนั่งจีบไปใส่ไตรแหละทอโดยเมียนเนี่ยสมอจะสมอหล่อโหดโซปีนี่โซปีนกอันในจังตกข้างเนียมรูปปังตกข้างเนียมรูปปังอันในจังเนียมรูปปังอนาตาโสดขนมรูปเรียงกายอาการละสามสปีนี่ดำใบอ้อยปิจารณาจมพงตัวครูนังนั่นแหละจักสอบเนี่ยพงอาการตกนั่งลือโซถ้ารูปยืงรูปเกยสัตว์ไปจมแต่ดาวตกใบบักปลอดประเนรีเต้าไปจีเรื่องทอมมาด้าตั้งยืงตั้งเกยตกกอดหลอดสายเสกใดตกนั่งคลาปั้นตลอดบอลสอบไปแล้วมันจังเตะปีดอกชนามมนเซดอกชนามมะกรอยนิ่มเซมาเตะมาไปชนามนั่งวิพีเกินขอบขณีดอกชนามมนเรื่องเซดอกชนามกรอยนี่เรื่องเซดอกชนามกรอยนี่บอลสับเปิลคลาสร้าก็เมียนขนมบอลสับเบี้ยก็เมียนขนมบอลสับน่ะเตะเตะกันเลยคลาหอยซัวถ้าไม่จำไปมาพักดอกบอลสับให้เราพักทีเราเล่นเราไปทีบอลนั่งบอลกี่มาเอายืงส่งเฟ้รวมเลขเสกได้ตกมาจากซอบโจรวมรวมเลขตกโจรวมปิจารณาโปรดปิธีบอนแต่งออกขนมประศาสนาขมิ้นบอนนาได้โจรวมบานบอนชาวโดยบอนซอบเตะเลิกแรงแต่ทอมมาเตียนจังเลิกแรงแต่กระทันมาเตียนจังบ่วิจิตเตียนวิเศษเมียนและกระนักวิเศษปันในกล่าวปิเตียนออกนังเมาคือบอนซอบในยังโจรวมบานบอนชาวนาบอนบานเราตรองนาตรองยังเมาโจดอลบอนซอบเพลียมยังสังเวยติดบอนบานติดสังเวยชาวบอนบานชาวบอนสอบบานในตรองยืงสังเวยมาโจรวมบอนสอบนั่นคือยืงเมาสังเวยปิจารณาทางไงเนี่ยลูกยีกิมเมาจะใส่อันหรือโกนอันหรือไม่อันหรือบองโกนอันหรือคลุนอันเหม็นทายจังยืงประมาทคลุนยืงได้เอายืงกัดปิจารณาจังไงนั่งกอดจะไงใส่อันหรือกระบองโกนอันปลุกจิตวิญญาณเตียงเตอันเหมือนกูถ้วยปะให้นั่งทัวเรื่องอักระเตเต้าสังสมสกไรหล่อเคยสกไรสลับนั่งเหมือนเตียงจังหายอย่างนามันเวียกงแต่ปลอดแต่ทานมาดอลคลุนอันจังอันเต้าคำปรังจำรานสกไรหล่อบานชานต่อแต่มกตีนเมาต้องส่งเวกจังปานาเลาเมียนจังไงน่ะบอลซอบจังสบายเชียงบอลรวมภูมิอาณาเต้าพักตัวนาระใบตัวนารอมรอมตัวนาเชียงตัวนากระเตะกระเตะเตียงเล่นซีกูนั่งเต้าบ่อน่ะสาวโฮกับเชียวเต้าจีเรื่องทอมอ่ะให้เรื่องต่างอ้อนั่งเวมันจะนั่งดอมจะสอบน่ะจวนกาพักเต้าสวังโตต้นตกเบาแจวเบาจานเบาชนะลุกตัวเต็งไปกับนัดใบกับจักคนนี้ขนมปอนสอบน่ะก็เหมียนมาตลอดจูบน่ะโลกปองอ่ะเตะเบาแก้วคนนี้เต้าลุกคนนี้ใบคนนี้เป็นวงนั่งเต้าบ่อน่ะวิอัดจำราอ้นบ่วิอัดจำราน่ะจังบ่สันจียื่นแจกประกันโกลกาจักโบราณเด็กกอดดักนอมทวีมอตุ่มเลี้ยมตุ่มล็อกขมายยื่นล้อนะโยมน่ะมาสลังนะจังบานมาเตาสกีอัดรวยเตะจังนู้ปุ่งรังวับปะทออะไรอย่าทอบอยยื่นเลยสำหรับโกนเจ้ายื่นจะนอนกรอยดิปีโปรเมอร์เตยเชียดยื่นเหมือนกันแบบแผลหายน่ะอะไรอย่าทอวับปะทอปะไปในบอยยื่นกันแต่ดอนดาบเตยหายน่ะให้บ่เนี้ยน่ะเมียนจิมนะติดมาเนี้ยนั่งเมียนจิมนะติดตัวคลองคลุนให้นอมในรถต่อรอสกเรียงคลุนอัดจุยน่ะสกเตยบอยยื่นนั่งอัดบานเตยเมื่ออะไรอย่าทอว่าปะทอบอยยืงโยมยืงศักษาล้อนะปันเดียยืงอัดโจจัดประกันโยอ่ะไว้ได้เชียร์บอยยืงโดยเชียร์ตุ่มเลี้ยมตุ่มล็อกมาอย่างยิ่งมันจังไงเมียนตุ่มเลี้ยมตุ่มล็อกล้อจะเอานักน้องปิธีขมายยืงเหม็นแต่ปิธีบอลสอบเตะปันปิธีบอลสอบนั่งมาในยิ่งปีตุ่มเลี้ยมตุ่มล็อกจับโบราณจ่อมันติดจ่อเหยียดโยมใส่จับเชียงอ่ะทำไมโยมดังนะป
ปนักมาศักษาคราวนี้มาก่อนศักษาสายชิวต้องคือดังจัดปีมนบอนสอบและคณะตมเลียมตมรอบขมายืองเนี่ยมาโจรวมบอนสอบกันถูกกันเตียนกันกอกันเจกันนมมาเนี่ยนากันนมกันนมเนี่ยนากันเจกันเจเนี่ยนากันกอกันกอเนี่ยนากันถูกกันถูกเนี่ยนากันเตียนกันเตียนเนี่ยนากันเพศเจเพศเจบ่เมาโจรวมบอนสอบกันเมากรุบคืนมาปอนครัวซาหรือปีปอนครัวซาผัวซาเมื่อกี้คืนนี้นะมาดูปีมนจังก็อดขวาถูกดดขนมกรรมวิธีนั่งก็อดขวาเตียนดดขนมกรรมวิธีนั่งก็อดขวาขนาดซ้อก็อดขวาเพศเจลูกก็อดขวาช่วยคืนสังกะหันต้องส่งกรุบคืนกันเตาช่วยคืนกรุบคืนเราได้ยืนกันตลอยเมาน่ะวิตมเนื้อบ่มเพล็กเอาไว้ได้เชี่ยตุ่มนิ่มละอ่อนไปมนชาวอ๋อมวยเทียบโดยทําไมยายมันจะเมาคือเมาส่งเวน่ะเอาท้าวสู่สกสู่ตกไอ้มาจะให้เนี้ยก็เมียนสกัดตกคลังเป๊ะเรื่องนั่งพิจิเรื่องน่ะทอมมาตาเนี่ยชีสมัยอย่างละขณะทอจะทอบ่ยืนกรุบคืนโดยคืนต่างอ๋อไงนั่งเนี้ยไงกราวขยมก็โดยเนี้ยจังก็กาตกคลังเป๊ะเมาหนึ่งยี่ลวงลมเต้าอ้อยมาจับซอบนั่งรุมเล็กนั่งเสกได้ตกนั่งคลาทูตรงคลาหนึ่งไงให้โซทอหล่อไปยกตัวปลื้มปลื้มตัวยกมาเธอปียกโซตั้งปียกโซทอดำไปกับดอขนมบอนซอบนะมันแมนพักสระกับดอบอนซอบทีคือไปยืงเจ้าตุ่มเลียมตุ่มล็อกขมายยืงหล่อให้อัดโซเมียนไซเมียนเปรนไอเต้ขมายยืงไปหมดคือเจอแต่จักจักยี่ยี่จังไงหล่อนะน่ะลูกยายลูกตากอดเนี่ยซาสลดอบสลผมใบนังเมาขนมเตะนังปิงเตะจังเมาจูนเพศเจกอดจูนใบตักนมจังในกอดนำใบชีปอนยันอิทิสำรับเติมมกตีนน่ะบานบอลบานกับซอลครูนไอพ้องบานบอลกับซอลดอนเนี่ยสลับนพองนิมนต์ประซองเมาเพื่อผมปิงสักได้ละอ้อจมุยประซองนี่น่ะจมุยโลกเนี่ยตรงสันนี่ก็เนี้ยนั่งตำเลียมตำรอบขมายืนเมียนตำเลียมตำรอบละอ้อจ้านะปนัยยืงจังแหลกบองเตียฮอทับปิธีดังไฮสอบจังเกิดเมียนตำเลียมตำรอบขนมบอนสอบนั่งไอ้ชาบอดักนอมทัวร์พิธีเช้านักเมียนตังปิโยเมียโยประได้กอดละบ่ไอ้ได้กอดสลันเชียงเกอตีฮอตันเนี่ยมาได้สลันไอ้เชียงเกสลันละบ่นาเชียงเกโยละบ่นั่งโยตัดดักนอมจอบครูนกอดบ่ทาสลันกับวัลโยกับวัลนั่งตัดดักดอกขนมหมดบ่สลันใส่ก้อโยใส่ก้อนั่งตัดดักดอกขนมหมดนั่งพิธีมวยเตยให้สู้แต่ให้ไอ้บ่มันดูสลับไว้โยใส่ก้อจะตัดดักขนมหมดนั่งเถอะไอ้โยกับวัลจะตัดดักขนมหมดนั่งเถอะอ่ะละบ่นาได้กอดกันใต้สลันโยละบ่นั่งโยตัดดักเอายืงเนี่ยนู่นร้องนี่เคยแม่ดักเอาเนี่ยสลับตีดักเอายืงเนี่ยนู่นร้องนั่งปิจารณาตาอ๋อหนอมักกอดสลายละบ่อนั่งดอลถนัดกิโยตัดดักนองมอดให้กอดนู้ตัดดังลืออัดดังตะกิโยดักนองมอดพ้องโยตึงบานพ้องอ่านั่งกอดสลายเชียงกีให้กิดักดอลมอดให้กอดนู้ตัดโยตึงบานเจ้าอันเนี่ยอันเดือดร้อนเนี่ยตาอันเต้าห่วงหายไอ้บักกงตาหนังสลับเต้าละบ่อได้จิตตีสลายนั่งกิดักดอลมอดให้โยตึงบานเคยเนี่ยตุ่มเลียมตุ่มรอบละอ้อละอ้อจ้าหนักดำไปอย่ายืนดักเดือดร้อนในปีจารณาดังหายเต้าเปดังหายนั่งเมียนปลายปลายลีเมียนสันดองสบายเพลียงเมียนปลายรูปเมียนไอจราอันปิธีสันดองสบายเพลียงนี่กี่จองนะปิดขบาลเนี่ยบวกหมกเพลิงนั่งเมามาฉุบสอบนั่งเมามาไอสันเนี่ยบวกหมกเพลิงนั่งว่าบวกหัวต่ออัดสักเป็นก็นะเมียนไอไซก็นะเนินจังละหัวนะจองขบาลปิดเนี่ยบวกหมกเพลิงมาจอบมาฉุบสอบนั่งยอกในไอแต่จองดำไปไอเปย์คลาสยืงแจ๊ดแต่ทั้วไปยืงอัดยืงดำไปเอายืงเนี่ยนู่นร้องนี่กระติดกันต่อเนี่ยสลับขนมมาชูสอบนี่น่ะกระปงแต่ตีนชวักเนี่ยนู่นรู้นั่งมนต์นั่งกล้าวยูนั่งจับด้วยแต่เนี่ยนกขนมมาชูนั่งจับน่ะกงแต่นั่งสลับโดยที่ฮะเก็บใบสายจะลีรอดรีโปร่งเปลี่ยนเลอประท้อระนี่ตามเพลาหายนั่งไงยืงคล้ายยืงอัดยุลยืงใบดอกลอยนอติดตามปัตตึกเก็บใบแต่ลีแต่สมัยดำลีจมูกน้ำกาสระน่ะมีนกาตึกลีน้ำกาหนึ่งลีน่ะเรายืงดักดอกลอยเรียบใบฟันดักไอ้ดักจับตามน่ะทนเทียนน่ะไว้ได้ยืนเมียนปะน่ะไว้ได้อดไปย่อยน้องมามจ้องไว้ถือเตะเวียนน้อมตะขาดพอไปย่อยตะเวงบายตรำแต่ลีตรำตะกาหนังเตอร์ปะไปนะให้บายดำไปไอบอบายสายรอดรีโปร่งปิดเลอประท้อระนี้น้องเอายืนกัดตีเลยบอยืนเนี่ยนู่นรู้น้องแกเอายืนกัดแล้วบอน่ะเมาบอลน้องคือเมาเต้ากัดไปจานาเฉยหนึ่งไปจานาตะเอาบอลีน้องสายรอดรีโปร่งปิดเลอประท้อระนี้แกเอายืนไปจานาดอลอาการทั้งสามสิบปีอัฐิแม็กซ์มังกายเกษาโลมีเนคฮาตอนตาตะเจ้ามังสังนารูอัฐิอัฐิมันจังก็นะเกษาสโลมีโรมเนคฮากระเจาะตอนตาทมันตะเจ้าสบายมังสังใส่นารูใส่อัฐิจังเอาปิจารณารูปใส่สบายใส่จังสอบบ่ยืนจิตีสลายนี่การบัดสลับต่อหายเจ้ารอดเอ้ยโปร่งปลิดเลยปะทอหรือนี่โดดลีดได้แก่บาดจัง
ngày nâng cao nộp nông bánh chào sạch chào chăng nông bánh sạp bình bánh tạc cao nộp bông chám tạc chào sạch chào chăng nộp bông chám nó thiệt sạp bì bông chám tạc cao nộp bốt chào sạch chào chăng nộp bốt thiệt sạp bì bốt tạc cao nộp xìm riếp chào sạch chào chăng nộp xìm riếp nó thiệt sạp bì xìm riếp tạc cao nộp rạch căng chào sạch chào chăng nộp rạch căng thiệt chăng tì na có miên cả lại đồng con sọc dưỡng chào sạch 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 chăng nâng cục chít rọt rì bông bịt lơ bà thô ra ni đốt li đại kỳ bạch nâng chăng họ bị thi bài ru về bầu chia sọc hả cha vô kỳ nâng quạt do chọp là do một củ viên lời chăng này được chúng nâng lì lòng châu kia máu miền khá ba miền khuôn miền đầy miền trường máu hãy quạt xua bỏ miền này miền mọt miền mộc mà hãy quạt xua dương cầu cháu nó cho các bài năng thật xua tặng anh ạ tặng ọ kia mơ ru để quạt cô nâng đôi ru nẹ sạp ấy hay dương ta ọt đôi tê bộ đôi chở mách mấy khuyên sạch miền chiêm nè ọt đôi mộc mai thế ta ọt đôi tê quạt xua ọt bởi rẽ bì đong phong bay bong phong thả đôi giải ọt dương thả ọt đôi tì quạt chạp ra ông bởi dồn phim bì nặng quạt bởi dồn thả mạch thả ca bởi dương ác xa sạc bạc xa sạc khăn pram kheo đọt đằng hàm chanh châu nê khăn pram nâng việc phật lốt tờ hơi nè kheo đọt đằng hàm nâng việc phật lốt tờ hơi khăn nâng việc rốt cho rùm hơi cứ chọp à công dung sao sắc xua ôl ạ nà rốt chắc nê việc phật lốt tờ hơi rốt thamay ban chạp cầm nào tiệt hơi công tuôn sao sài sẵn nó hả lọ lại đằng rụt nâng tiền dương tiền kế ca bởi phật là lốt tờ hơi miên đẻ nam một chút dương ở rốt đôi rụt đào bình bàn tê tụng bay chiên nè nô miên chùm nên phân phật sắp khang cu viên giang mách có ọt ạch đôi rụt đào bàn tê chẳng cổng sá đai dung sá đai rụt chắc trâu sá đai rụt chắc để dương bàn mau nít mau để sạp bón chẳng trâu sá đai phê lùi lìa sầm rạp từ mục tiết đôi thma thọ bởi chạy thà chỉ vất rồi bó dương để cao mộng nít đôi chỉ bệ hạ tật nẹ để tự cao đôi bệ hạ tật tự nâng rẻ ai dây tá đôi bệ hạ tật để riếp nâng lệch tờ quanh hàng vừa rẻ riếp tần lệch tờ quanh nha bân tay cổng ao vừa lệch hai ọt màn rẻ mau mà đòn tiệt trâu kết bị cha na tha lệch tờ hai thơ mách ở bàn rẻ mau thamay mà đòn tiệt còn ai lệch ai lệch là hốt dây dây nè thằng cao ấy một chú chú ai ngày nay tê ọt men tê bọn giả bài tê ngày nâng bọn cao tốc chẳng tê tam là biếp cao tốc ao dương chê bị cha ra nà khăn ông đầm nào chỉ vất bỏ dương nè còn ai về rẻ mò hai về lệch tử vánh còn ai lệch là hốt miền này thạc bàn màu mà nụ hai xa lạp bì mà nụ còn ai ọt bàn màu mà nụ nâng tiền bộ dương cục ní bà tư xâm bạc ê cầm tạm bà rô mà sọc sọc bồ cực rẻ nà biên nó về một nghi tê chẳng dương rẻ xa xâm bạc mà nụ bụi mà nụ nê ọt bàn câu viên bà sao ở đây bị bộ tê và đa cả tâu bì mà nụ mà nụ ban mau mà nụ tiết cả tâu bì mà nụ nập biên cả tâu bì mà nụ bè hạt miền trạc đăng nào thàn xua thế hay à cả tôi bì mộc bì khói rốt tre rồi ngay nít cả tâu bì mà nụ chân dương ra xa bụi mà nụ nê ở bán đầm bay sẵn xong sẽ cây lọ nó ở bán trả cầm ao việc bắt bụi mà nụ năng tiết chân dương cua quạp bay khom prăng sẵn xong con nó đầm lây nây sẽ cây lọ miền bê lùi lê trời kết bì cha na thập bê lùi lê chỉ vật bò dương khlây nà đôi bà hai mai mai dây dây nông mộc ở thma dương khlây mên tên hơi kị mẹ tè nói riêng tình hình lệch ơi rồi ngày nè bố nào về nâu băm băm hơi là băng đầm đồn khắc băng đầm thao khắc hơi về nâu plư đá bà plư mò mò mới chết đằng lệch chân dương thấu kết chết đằng lệch năng dương bị cha na ta anh kia năng kia nâu tròn nè kia nâu tròn thế này anh bị môn mưa cháu đăng đại cháu à lâu mưa cháu mà đo các bài luôn ở đăng đại nà kì nè từ chia sập lên lử thế này mưa lên khởi nè cầm lăng cho thao à sập bay này thọp tờ lốm thọp tờ sáp rồi tâu chỉ chui chui nhở sọ này vừa thọp tờ khâu lõ rồi tâu bay bay buồn đập qua bỏ băng ở xây à lâu chia lấy sam sập pin này ảnh nhâm mót so nha à lâu này ảnh nhâm so lằng cục pí ai chỉ kẹt này vừa thọp tằng coi bàn à lâu coi tờ cả làm mong ngớp lá cu tờ môn nè thì khí phong thì xanh phong ai ngủ chọc ơi hay mà chụp kia xua đấy chơi dây ơi khai môn lưu xôi vậy anh con cái phép tờ chư tờ pe đây dây vậy à lâu mai chơi nhóm chọc lấy cá tờ pe ngay môn cái slot e cô lấy cá cái thái cá ra cái pe phụ viên trong là lui sát cho cái này ai dây ơi dây vậy anh cái pe phụ viên bắt đầu tôi nhảy cái nhóm cấp ba nó tụt dây mới tiền thay vậy anh cấp ba cái pe phụ viên bắt đầu quản ba sách ba chỉ con nhóm mình coi giặt bán để ngược lăng trong là lẽ này dây dây mới tiền thay cấp ba chỉ con chưa cấp ba bắt đầu quản ba sách mình cái nhóm này biếm ai giặt bán để chú gì anh cao so cái nhé mà nét cái thay chưa nô mà nét cái thay chưa đi à chưa cột bạc vàng nâng hái để kia ao sảnh nhà dưỡng ta kia kia to thay á có vườn toàn thầu thay được văn đăng này ta nè chân dương tao xoay như rock sạc đây là họ hãy tham sản về ta miền bê được khắc quan dây chân hái có thả khi ông mà cho nam nâng ọt bàn tao vọt sao vừa chư chọp là hôn ọt bàn tao sạp thọ ọt bàn tao vọt anh kê tê khi ông vừa chư tham sản về chắc lưu biện năng mách bàn tha sản về nâu trong để tha
กอดชูกันแต่คลังไปจีกอดยัยแต่ชงายวอดเตวิ่งบอกกันแต่ชูไปจีกอดหาอัดบานเตวอดทุ่ยสกเรย์หล่อนะอาการแต่ชูนั่งเมียนได้แต่ไปกันแต่กี้ให้ไปจีกอดกันในยัยแต่กันแต่ชงายวอดเตวิ่งชงายโลกชงายสกเรย์หล่อเตวิ่งยื่นเต่าโยลแต่กันแต่ชูกันแต่กี้สกเรย์สลับกันแต่ต่อหอสกเรย์หล่อแม่ในยัยกันแต่ชื่อกันแต่ตัดซีต่อสกัดได้หล่อกันแต่ชื่อกันแต่ตัดซีต่อวอดแมนกันแต่ชื่อกันแต่ช่างไงวอดเทอเทให้มาเปย์ชื่อกันแต่ชื่อกันแต่ช่างไงวอดอ่างก้าวนู้กำลังด้อยกำลังเต้าตอนละเปย์จ้องกล้าวให้อัดสไลด์รอสกัดได้หล่อที่อัดเมียนตีปังตัวมกตีเต้น่าเหยียดเหนียวให้ขมายยืนแมนบนเนตีซาตีกรงเจพองปีขมายหลบวนเรื่องรอน่ะสักซาเรียนโซสไลด์รอจุดไหนไว้กระดาสบายนังกู้สกอแพร่ยีสบายไม่บดสบายขนมกาประกอบมกระบอจมลุยจุนโดยจิจำจิวันดอลเปปัชชำมาไว้หรือจิเรียไว้ไว้จอมกลายนี่สันซอมตรอบมาบานเฮยจะเฮยนั่งอัดเมียนนักเคยเรื่องบอลก็สอดติดเต้าจิปลาตกสนะมวยท่าตรอบอันคอมปรังรอมาเป็นมวยจิวันเฮยอันจิวันอันอยู่สอดติดนะจังอันกูดาวสบายอยู่ออกจัดแน่ว่าเต้าใจให้แม่นนะเลิกแรงแต่ไม่ไม่ยื่นจีสตรายเต้วับปะทอปะไปในดังจองยื่นจวบอัดดาวตนาการปนในสำรับโปรรอบโปรรอบสำรับตาตาวิ่งมามันยัยตานาเต้นะนี่ยื่นเกิดเต้าน่ะหนึ่งเอ้ยน่ะเบอร์ตาเอาสก๊อตไซต์แต่หกสับเจ็ดสับกอดให้ยัยนั่งกัดกองแคล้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 การใดที่ตะวันเฮ้ยปนปนเนี่ยเอาตีกรองนี่อายุเจ็ดเอ้ยก็เอาคลับมาบีบอลได้สบายชีวิตอันจงกระอันเท่าสบายเต้าจะอดนักคืนแต่จะเฮ้ยสไบรอกสิกได้หล่อเต้าจะกัดท่าสบายขนมปัจจุบันนี่นะให้อภพนะมาทรมไปเจ้าท่านเนี่ยสก๊อตแซ่ปีกไม้ตรูก็ดักลบก็ดักสำนักก็บังสัตก็สำลับสลก็สมสระก็ผักนั่นเลยจ้าเต้าไม่บอลก็เท่าบาปก็เท่าจ้าเต้าหกสับเจ็ดสับโดยทำไมยังมันดังการใดในโจวัดอาจจะดักได้ที่ตัววัดแรงรุ้ยก้นกับมนโลกมาโซทอสลับติดแม่เนี่ยยอมจ้าจะสกสายดาวแรงรุ้ยก้นกับมนโลกมาโซทอสลับติดเอาแต่โซก้าวดาก้าวดาโซปันบันเนี่ยนุ่มปิ้งเปย์กอดจักดาวแรงรุ้ยก็อาปิดไม่หลบวนเรื่องรอซีไว้กระดาหลบวนเรื่องปะปนก้นหลบวนเรื่องรอซีดาวเลยจันติดตัวโดยทำไมยังมันจังชีวิตอันจังเราอันถือสบายอ่ะจักดาวแรงรุ้ยแม่ก้นกับมนโลกมาโซทอสลับติดกับมีนเปย์เลยกับหลบวนโดยเอาอย่างไรกาเอาเนากำลังละโวลจังดอกโกนเอากำลังโกนละโวลจังจังอัดเมียนเปย์มามนโลกโซทอยสลับติดอัดสำนางซอบบานตามมนจืนใหญ่ใหญ่ใบบัวเนี่ยปีวัดปุบวัดซอมก็ซอไอมองคุยไปชอยจะคงจำมือดอกไงน่ะดอกไงปรับยมพองใหญ่ตาเคยเนี้ยอัดสำนางให้ส่งไว้ชีวิตบ่ยืงเด็ดบานมามนุนี่นะเต่าสบายเพียบยืงบานชีมนุนี่บานเด็ดสาบนก็ซอลโยมายเนี่ยคลาเมื่ออัดเคยบนหนังบาปน่ะไม่บันทาอัดเคยโลกเตตันโยมบานรูปหล่อบานมกมอดซำรมเป็นและกะนักเมียนโกนหล่อเมียนเตะทมตันนงปัวรอซีจะเจตัดดอกลาอังดอยซาแต่บอลก็สอดจรมเจรเนี่ยคลาตเตลูกครูแมนโดยซาบอลเตโดยซาโกนกะนาปรังโดยซาขยมกะนาปรังบานเวมีนแต่ซาทูปรังเฮยปัจจุบันนั่งใบยืงอัดปรังอัดเมียนเตปนักคอมเพล็กซ์แต่เนี่ยเราเตี้ยที่ปรังโดยยืงจังได้โหแต่เปลี่ยนบานกว่าไม่บานเหมือนเมียนเก๋โกนเก๋มันโดยยืงได้ปั้นไม่ปั้นเนี่ยต้องเอาหนังตะกอลขนมตะกอลคอคอปิดนี้เนี่ยคลาเกอร์ขนมตะกอลเนี่ยเรื่องสำรามเนี่ยคลาเกอร์ขนมตะกอลเนี่ยใส่จนแบบบอดไอ้กอลยื้อเกอร์มาเวดได้สลองได้ปุ๊กยมบ่มเออสวิงสนามหอยบัตรให้ยื้อปั้นดังบอลก็สอลยื้อปั้นดังปานเมาปั้นดังเนี่ยคลาเทียบเกอร์มากอลในยุรอดไตรกอลหนุ่มปั้นในยุรอดไตรกอลเตสรอดไตรรอดไตรรอดในคาตะกาอนุรอดในคาตะกาสมัยจักสมัยจักรเก่ามาว่ากระทรวงกองการสถาบันรอดไอ้กุจุนโกนออกญาโกนนิยุรอดไตรโกนออกญาโกนไอจะดอมกะฮับปะได้เนี่ยมีนหมกหมอดเนี่ยคลาเกอร์มอจิโกนนิยุรอดไตรเนี่ยคลาเกอร์มอจิโกนอปะนิยุรอดไตรเนี่ยคลาเกอร์มอจิโกนเตสรอดไตรรอดไตรเนี่ยคลาเกอร์มอจิโกนออกญาเนี่ยคลาเกอร์มอจิโกนไอจะดอมเนี่ยคลาเกอร์มอจิโกนเนี่ยเรือสำรามเนี่ยคลาเกอร์มอจิโกนเนี่ยสมเตียนเก้เนี่ยคลาเกอร์มอในจิโกนกะเสกอกรอบสัตว์อดลงบ้านบอกให้อาการขนองตะโกนคอกคอกนี้ให้รูปอดโดยคณีเตียนเนี่ยคลักเหมาเนี่ยคลักสอเนี่ยคลักหล่อเนี่ยคลักกระเนี่ยคลักเป็นและกันนักควักควันจีรีปีกาเนี่ยคลักมันเป็นและกันนักควักควันจีรีปีกาน่ะเนี่ยคลักเป็นและกันนักรูปสมบัติมอสอาดสอพลังเป็นและกันนักไม่บานเมียนเนี่ยเมาเมียนเนี่ยสอเมียนเนี่ยเป็นและกันนักเมียนเนี่ยมันเป็นและกันนักเมียนเนี่ยการมอกรอเนี่ยการมอเมียนเนี่ยการมอหลงงเนี่ยการมอเจ๊ไม่มันเอาไว้เจ๊เจ๊โดยคณีไม่มันเอาหล่อหล่อโดยคณีไม่มันเอาการนองโกนเนี่ยเมียนโดยคณีต้องไม่จำไปตะการนองตะโกกรอสอดคลักเมียนคลักอะไรคอคอคณีจังถ้าเมาปีให้ยืมสันซ้อมเมาต้องไปอัดโดยคณี
สันซอมบานปนน้าเกดายืงเต้ากลายปนนังมันปะบะยุลปะจะบอนยืงเรียนเมียนจำแนกตรำปนน้ากางียืงบานตรำกับรัดปนจำแนกดังบอยืงดังยืงเปล่าจำแนกยืงบานปนน้าลอยบานมาปนนังอัดไอเลิกปีจำแนกบอยยืงไอเลิกปีสมัติตะเพียบยืงนะยืงเกิดมาขอกขอกขี้โดยซาปูจะยืงสันซอมมาบานปนนังบานยืงเต้ามาเปล่าปนนังได้จังบนบาดกลมไปแต่มือทานรู้ทานไปแต่หน้ามืออัดเคยมือแต่มนุษย์นั่งยงมือแต่มนุษย์รอไงยืนยอกระเตะมาปิจารณาตันติยืนเคยบนบาดตอนเพลย์นู้นหนังมกยืนอัดจำไปแต่มือยังไงใช่ไหมปันยืนอัดได้ยอเปรียบมากระปิจารณาตรองจำนวนอ่อนนี่มาหล่อหายบ้านจิตสัตว์โลกถึงอ๋อนะมันเศร้าจืดบอลมันเศร้าจืดบาปไอ้ปุถุศาสนาข้อปิศาสนาตัดเตยเมียนไฮบอลฉบับหลอกนะโยมบาร์ซันจีมันเมียนไฮพอลฉบับหลอกมาอัดสกจัดตรอมเอาปะบะเวทนีจังเตยสักโยปะปนโกรอวิสบายจัดเชียงนะยายเนาะเมาปิดมากันเตยเรียนเต้ากันเตยโยธาเอาวาดระบบปะปุถุเมียนดำไลนะมวยมัดมวยมัดเมียนดำไลนะเฮาชื่อเลิกบอลเลิกบาปปัดประกอบบานสกจัดตรอมปะบะเวทนีปัจจุบันนี่ระเบียบรวมเอาบอสังปะบะเวทนีนะมันสู้เต้บ้านนี่ยัยปิกาสบายกะกายรีรีเพลินเพลินกึบบัดเจ้าต่างอ๋อสบายเพลาไอ้ก็อัดมาเนี่ยเอาแต่สบายจอดจะแปะเพื่อไอ้แก่แหละนั่งไปชูชื่อมล้างกึบบัดต่างอ๋อน่ะท่อไว้ในบัดต่างอ๋อกรอนไตเสกขาบัดปีร้อยมาไพ่ผมเปิลยืนกันมาปีร้อยมาไพ่ผมเปิลนั่งเสกขาบัดทมทมนกใบโต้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 ตัดติดอ๋อน่ะนั่งไงนั่งไปโขกยืนกันแต่ยืนเทือกาขนมกระซองอังกาสถาบันมวยบินในเกิดดาวยืนตรำตับใบน่ะหรือก็ตรำตับบุญอย่างเจ้าอ๋อฮะน่ะปรำคอยนั่งตอนนั่งเฉินอ๋อฮะขนมกระซองสถาบันมวยทำตับใบบุญเพียงปนนั่งยืนโต้แต่อันปะบะเธอตามนะนั่งไงปะบะนะจอดตุ่มรอมโลกปีรอยมาไพ่ผมเปิลจองครูนยืนกันมั้งเมนทอมมาได้ที่ปีรอยมาไพ่ผมเปิลก่อนนับปัญญาห้ามมันเอาเธอในเธอโน้นปีรอยมาไพ่ผมเปิลคอปีรอยมาไพ่ผมเปิลสิขาบอดไอ้อันนั้นทอมดอกใบโตตีนนั่งขนาดสายลื้อน้องอัดบานพอนั่งลงสั่งอัดเมนตือเรื่องไอ้สบายจัดมาสายแห่หัวกระกรำตือก็อัดบานขนาดเลิกได้เลิกเชื่องข้อกระกรำก็ว่าอัดบานโดยสปุตขนมพนอจิตแต่ให้ไอ้บานตรอมกับบ้าเวทนี้จังมนุษย์แม่ดมทมอตีตรกามีนสบายกะกายรีเรียนจบจมมีนปปนมีนโกนนั่นจิตแหละขณะทอมมาจีดไม่มามาทั่วบาปครูนจังถ้าไปจะบอลในสอกจัดลงบาปจังจังนะสอกจัดลงบาปเพราะมันจังจูบเสกใดสอกโดยได้ยื่นจูบรอไงนี่ตีนะยื่นจูบรอไงนี่โยมถ้าสอกปันธรรมาถ้าโดยมันสอกตีตัวเนี่ยคลามีนตรอบก็แมนสอกต่างออกได้ครูนไอ้ใจเบื่อมครบจะต่อไอ้เกิดใช้ตกหนังลอยเกิดใช้ดังที่อ่างกาเกมกใจไอ้เกมมวอดไอ้ตัวตีเกมไว้ไอ้วอเกมไว้อันนั้นตกไอ้ตกปลวกตรอบจวนกาตะบานตรอบนั่งห่มเฮียนใจเหมือนเฮียนทวีบอลเหมือนเฮียนสิจำครุ้นเจ้าเฉาะเจ้าพลันนั่งแล้วตกปลวกตรอบนั่งจวนกาเมียนโกนตะบานซอกโกนนั่งไปละอ้ออากันตะละอ้อกันตะตกอากนกันตะละอ้อคลังสลายกันตะคลังตกกันตะคลังตกทองนะเด็กคนบ่โกนไปละอ้อมันลังหายอากนละอ้อนั่งหายเด็กตกกันตะคลังจวนกาละกอนละอ้อนั่งไงไปสลับตามดับโบมีนไปละอ้อนักกรบดับน่าเสียแต่สอกสอกไปชื่อบ่าวมันชื่อเต้ไปสลับเต้าสัตว์ตกตรงอ๋อตักในตักเสบบ่าวเคยเนี้ยสอกตกสอกตกสอกตกจังไงบ้านชีมันจังจูบสิกระไรสอกจังเต้สบายยี่รอกสิกระไรสอกแต่มุ้ยคือเอกันตักบ่าวมาสอกนะปั้นแต่ปรังอ่ะเราในเวียงแม่นบานตราเราหนังเต้มาดังใช่ปะเพียลงแมนซ้อมมาชั่งน้ำไปนะบานตรัสออตตี้รอบมือน่ะซองไก่กับไรรอบแสงจีนจังธรรมะสันซ้อมมาชั่งน้ำมาจีวัดมาจีวัดเต้าละหดตื่นดาวเสกได้บัดนาแต่มวยโซ่มาเมียนปัญญาสมาติเทยุลเคยเต้าก้าวจีนนานาเมียนปัญญาสมาติเทดาวเต้าตามกันลองอะไรอย่างแม่เตียงผมไปก้าวตอนปปุตตอนปทอตอนปซองก้าวขนมปเต้ได้เมียนปปุตศาสนาน่ะนั่งกึ๊กเสกได้บัดนาบ่อยยืงอ่ะดำไปอยู่รูดพอจะตกแต่บาปธนาโดยเงียบโยมรองไงสมการตีนนั่นคืออดรูดพอดสิกรายตกเตะสมบานไปหล่อสมบานรูปหล่อนั่งอดรูดตกเตะจังมันไปเจาะเวงไงเตะเนี่ยยังเมียนตัวบานเกาจิมันโลหอยชุบจมหอยยังกูเธอไม่ยังแหลกบังเปไปเลียคลาสำหรับยังสันซำสิกรายหล่อให้บังไว้มาเรื่องยังนั่งเว้นกัดสิกรายตกคลาเนี่ยปนเมื่อก่อนยังเล่าว่าเศร้าจิตตกไอ้ประมาณนี้โยมบ่าปีมนมาพอมาได้สลับปกสลับตะกาตกเนี่ยให้เนี่ยมาโจรวมปนสอบนั่งปีมนเศร้าเฮียนโจติดบ่าวัยขมิ้งขมิ้งไปให้โยมกรรมมาไอ้อดเฮียนมาปนสอบตีบ่าเนี่ยคลายเสกได้สลับนั่งไปต่อเนี่ยคลายเราดับปะบ่ปนขมิ้งอดเฮียนหกติดคลายดับปนดังติดนะปมันเหนื่อยแล้วอัดคลายจะสั่งดาวจวนเข้าจุ่มๆปีมนักกรันนำเมียนมนุษย์สลับนกนองโพมไอ้เมาไปอันตอนในหกใบหัดบัดทวีปองอุ้ยทวีเตาะนะธรรมดังกระไดปีชนามเก่าเชียงเจ็ดเก่าสับไปเชียงเจ็ดเก่าสับชนามไปเชียงดังกระไ
นังนมีนตุ่มเลียนตุ่มหลอกนังได้หายอาจารย์โยกีไอ้ตาอาจารย์ขมเอาไอ้เกทเอกาโกนไอ้บานโยอาจารย์ขมเอาตะกาโกนกี่ออกตีก็น่ะดาวจิตเตะกาเกี่ยมเอามาจิตพ้องน่ะคลาดอาจารย์ขมเอาอาจารย์กาเซนอาจารย์ขมเอาเซนใจดักไปคลีอัดมีนมาโลกล้อมเต้นน้อมจึงไงอันนั้นมาไปยืมไปยืมข้ออัดมีนจึงไงนั่นนั่งอาจารย์นั่งตีจังอาจารย์ขมเอามาการอาจารย์ไปเลี้ยก็อัดตัวอาจารย์ไปเลี้ยตัวการอาจารย์ขมเอาก็อัดตัวเอาแต่เจ็ดปัดประกอบมาไปเจ้าท่านจังอัดตัวตีอัดมีนจึงไงสอบจมเอิญไอ้นั่งนั่งเลื่อยอาจารย์อัดตีจังบันมาทุลไปเจ้าท่านอาจารย์เลื่อยโลกนี่อาจารย์ขมเอาก็ได้อาจารย์กาก็ได้อาจารย์ไซก็ได้คืออาจารย์ต่างอัดนั่งเลื่อยโลกนี่โดยโยมปล่อยอาจารย์จังอัดกู้ไอ้คลายตีอาจารย์ได้กู้ไอ้คลายอาจารย์ขนมครูนยืมเนี่ยอาจารย์ไปได้กู้ไอ้คลายอาจารย์เซ็งติดบอกอัดกู้ไอ้คลายตีอาจารย์ไอ้คลายได้กู้ไอ้คลายอาจารย์ตัดอาจารย์ต้อนอาจารย์เมียนจำชื่อหัวอาจารย์ไปนั่งนะแบบตาได้คนแพร่กระไดมาผงเฮียนตาอาจารย์ได้กู้ไอ้คลายเมียนอาจารย์ไปนั่งอาจารย์โยกีก็มันเท่าคลายอาจารย์พลกก็มันเท่าคลายได้ไว้ได้คลายนั่งคือคลายอาจารย์ไปนั่งอาจารย์ตัดอาจารย์เมียนอาจารย์ต้อนพอเมียนชื่อหัวอาจารย์ตัดได้จัดได้ขังลงว่าเกิดตีหอตีอาจารย์ตัดนั่งคืออาจารย์ตัดไทยอาตัดไทยรังตังประกันมอมอัดเชือบอลเชือบบาปดังกุลดังโตดังหล่อดังกรอกดังซอดังเมาดังคอดังเต้าอาจารย์ตัดไทยนี่ได้กู้คลายให้สู้ตาอาจารย์นั่งเนาเลือนเนี่ยนั่งเนาคลุนยืมบ่เหมือนโนมีนตัดไทยโยลเคยคอโยลแต่ไม่เมียนก้นเอาเมียนก้นวิเฮียนเลิกได้กับสำหรับไม่เอาคลุนไอ้เคยเนี้ยกู้คลายเจ๊โกนแมนโกนไอ้เนี่ยทงกับมอมลายจำเขินละบานหนึ่งจำให้จำรวมโลกโกนไอ้เต้กับเมียนเมาปิดตัดเทวิโยเคยคออันนั้นได้กูคลายแต่เมื่อจารอไงนี่เมียนจานะได้หมดดาวตกไอ้ยืงอัดเต้กอดเขินละมาดักนอมกรรมไปทีเต้เนี่ยได้ดาวตกคือมนุษย์ให้มนุษย์ในยืงเนี่ยยืงรวมนาวอัดเมียนทออัดรวมจับยืงดาวสกัยตกไอ้คนนี้อาจารย์ตัดเทตีมวยนี่ได้กูคลายโยเคยคอให้รอไงนี่เมียนเนี่ยไปโยละอ้อยมนุษย์นั่งวกวอโยเคยคอปปุตมันดอลอันไม่เอาผมดอลอันไม่เมียนคนเอาเมียนคนติดมาเจตปรุยบารมในยืนกูกัดปิจานานะให้มนุษย์ตะการเมียนเมียนตัดเทยลเคยใบช่วยหายอัดเมียนเดาตีนบกโกนังบานตีแต่ยลเคยคอให้เถื่อคอนั่งจังยลเคยเต้าเถื่อเต้ายลเคยคอเถื่อคอฮ่ออาจารย์เมียนอาจารย์เมียนนั่งอาจารย์ไอ้คืออาจารย์เมียนเนี่ยรังตังเซย์ยอแม็กซ์มังสัตติโซแม็กซ์มังไฮนอแม็กซ์มังเกย์วิ่งดอลอันอันอยู่กรอนบอยเชียงเกย์เกย์อยู่ทาวตีเชียงอันอันอยู่คงปูเชียงเกย์อันอยู่เจ็ดดังเชียงเกย์อันอยู่กรอนบอยเชียงเกย์อาปะกันตะเกย์วิ่งดอลอันอันอยู่อ๋อจ้าอ่านนั่งก็กูคลายได้ตอนนี้ยงบกโกลคลายจังการนำเมียนเมียนเนี่ยไฮนอไม่บกโกลนั่งปรับอักรกรุบเอียบบดแตงกายวิจารจัดให้เมียนไอ้คลังเชียงเมียนเนี่ยนั่งเตะเตะเมียนไอ้คลังเชียงโตสักจัดนั่งเตะเตะทมาทรอบเตะสนาเราเสียมเรียบกองจำขนมลานนั่งเมียนขมายเนี่ยส่งเตียนมาเนี่ยปีเนี่ยเอาปกบอกเวียนนั่งเอาเนี่ยเคยมาเบิกกระจอกโตกระจอกไปโจลน่ะกอดกระเลยโตเคยโลกกอดดังโกนต่ำน่ะเนี่ยเอาไปไว้ตัวส่งโลกตัวส่งโลกดังดับบ้านมองส่งโลกน่ะน่ะเคยโลกดังเอาตัวส่งโลกไอ้ตัวส่งโลกดังดับบ้านไอ้อาโกนนั่งว่าเคยโลกว่าคลายว่าขอบไปเหมือนดูทอมมาด้าปู่โลกนี่เชื่อมันโลกโดยจำไล่กันโยมากระทารอไงจะมือตั้งน่ะบักทำไมมองวิวมือมาโลกโดยสัตว์จำไล่บักมีนเย็นโยมมลโลกแต่ชันตามห้างไอ้ยึดไปเหมือนเนี้ยมันเนี้ยมือพองทอดพองโดยสัตว์จำไล่มองไปนานโยมมาเจตกิดจังบามเศร้าเฮียนจังปีกอดแต่ทำไมเก็บมลแต่ชันห้างไอ้อัดเต้บุญโยมเจียคลายโยมมาเสียมาบักกินนั่งกอดเศร้าจังไงนั่งไงดอกจังทำไมเวคลายเราไปคลายไปอัดเหียนเต้าแต่อัดเอาหยิมอัดเต้าเต้อนะนังอาธรรมะลื้อสำเร็จผมตอนเงี้ยมือไอ้ด่าสำเร็จแต่บ่งว่าเราปลุกเจริญวนเรื่องเตะสูงจับบอลกันตื่นนาพลอยมาไอ้นาตื้นนะแต่เฉี่ยมาค้างสับตูสับเฉี่ยมาค้างลื้อโซ่สำเร็จไอ้แต่ส่งลูกมาแต่อัดเต้ขยมเหียนเต้เอาดังมาดองปีดองใบดองเต้าไอ้ไอ้ถอมดังมาหน่อยตบดักคอแล้วแต่ส่งติดอัดไปสิไอ้ดอลมาลูโซสมเลงการน่ะคลั่งเงี้ยก็เลยพเนจรเมื่อเอาได้ท่ามองตอดโกนไตกอนั่งไตก็อัดจึงก็อัดน่ะไตนั่งปากกาตั้งปีจึงปากกาตั้งปีซอละตัวครัวในกบาลน่ะให้ตัวตอดโกนน่ะให้เบิกไตก็อัดจึงก็อัดพองนั่งน่ะนี่โตสะจัดมีนเนี่ยรังตังคลั่งอัดจ้าขมีนาดอลไอ้นั่งคลั่งนะนั่งได้กูไอ้คลายอาจารย์เมียนเนี่ยนั่งกู้ไอ้คลายรังตังประกันมอมตูสักจัดการขนมครูนุ่มคลังนะน่ะเจ้าบ่เมียนไตเมียนจึงแม้มันตอดโกนงอเคยเนี้ยนั่งให้ได้ยืมกู้ไอ้คลายการนาเมียนทอหัดปลดลดดอมอบรมจัดให้อัดเมียนใส่กระไรศอกที่ให้สังคมนั่งคือฝักบ่น่ะโดยสาบกุลเลยเมียนทออบรมจัดนั่งฮ้ออาจารย์ต้น
อาจารย์ตอนนั้นใส่อาจารย์ตอนนั้นคืออาจารย์ตอนน่ะฮะตอนน่ะฮะสิกได้ปัตนาอัดเจ็ดครบอัดเจ็ดใช้อัดเจ็ดอ่อนให้แมนสัตว์โลกยังโยมอัดครบเต้นะกาตั้มปิดใบกับปอดเมายืนยิ้มขณีทำไม่เย้ยบ่ทรมยิ้มขณีปีเนี่ยตาขนมตอมกับสัตว์บ่ยืนการน้องเมียนกับตอมในตอนเมียนมีนาเมียนเวลาเอาได้ตั้มใบกับปอดให้แมนเนี่ยนะเอาตอมปีเนี่ยตานั่งยืนยิ้มขณีทำไม่การน้องยืนยืนยิ้มขณีโยมยิ้มขณีโยมเนี่ยมาเซ็งนะยิ้มขณีทำไม่ถ้าเอาวีอ่ะยืมอัดก็อัดจะรอตั้งกอสระฉันนั่งเอาแต่กรุบตะบานให้เอาวีก้มแต่จองบานเตะทมแต่นมผู้ไอการน้องยืมอัดตอนจองเมียนเหม็นกรุบขณีส่งเอาแต่บานกอสระฉันนั่งกรุบเอาแต่ไอสารันขยมขยมสารันไอเอาแต่สมัครตัวขณีก้มหลับได้ไอตุ่นเนี่ยน้องนะเอาแต่สมัครขยมตะบานให้เออนั่นนะยืมทายจังกามตอนเมียนทายจังดอลปีบานกอสระฉันนั่งกรุบให้สกเวสียงสานตรานไตเต้าคืนกิดพื้นเพราะอาบเตะสลักทำไมต้องเตะไอ้เนี่ยหัวเล็กลือเล็กก้มีเอาเวียยืงหัวก็กอฉันนั่งกรุบเอาเนี่ยพอเตะยืงเล็กลือเล็กก้มดมสกจังยืงเพราะอาบสลักทำไมแบบขวานจะสลักจังปานอาบเตะสลักทำไมให้เสียกิจเจนเตะปังอาใส่มวยมวยปะเตะกันอาตมกฮีเอาเวียนเอาอาบเตะสลักดมเศร้าสูบบ้านอาบเตะปังอาใส่ด้วยสูบจะอาบเตะสลักบ้านอาบเตะปังอาใส่ให้กิจเจนอาบเตะกระเบื้องฮีเอาเวียนเอาอาบเตะปังอาใส่นุ่งดุดใครกระดาวกระดาวใครถิ่นเจ้าถิ่นเจ้าบ้านอาบกระเบื้องด้วยขวานจะอาบปังอาใส่พอดไปเตะกระเบื้องกิจเจนเวลาฮีเอาเวียนเอาอาบเตะเชื้อด้วยกระเรียกเก่ากระเรียกกัดบ้านเวลาด้วยสูบจะเชื้อให้บ้านเวลาให้ครบเนาะโยมอัดครบเตะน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 ู่นใต้ศิกระได้ปรัชนาเขมียนตีบินจบกันใต้ปรัชนาตกกันแต่เมียนก็นะบ่อยยืมอ๊อกศิกระได้ปรัชนาตกก็อ๊อกนะตอนนั้นข้าย้อนสับประตุกข้างจีนเตะเปียโลกสมัยจังอ๋อตอนนั้นอ๊อกศิกระได้ตกเมียนตอนนั้นฮานือแต่เมียนตกนือแต่เมียนให้โยมกล้ากระตันดีดีก้นลูกกูก่อนนับปรัชนาสอนไม่กล้าตกก่อนนับปรัชนานั่งให้ได้จะหายน้ำมันกล้าตกอุติฮอตปรัชนาจองบานกับวัลบอดบานกับวัลนั่งกล้าตกตัวมอมตะบานกับวันนังเมาเถ้าได้กันอันเธอไอ้ดำใบกับบานกับวันนังเมานะตุ๊ดจะรัดคลักสอดจะรัดคลักดำใบบานกับวันเมาบานใส่ก็ใส่ได้เมาปัทนาจองบานเตะดำใบบานเตะนังเมาเถ้าเธอไอ้คลักกัดเท่านี่เท่านู่นอ่ะกดควอลปูตกชูกับบานนังทัวเครื่องไอ้กับทัวได้ดำใบบานเตะนังเมาดำใบบานบนโต้หล่อดำใบบานแรงหล่อนังเมานะนังเฮาสัตว์จีจิมน้องเนี่ยเจี๊ยให้น้องมายืนการมาสักไรตกจังบานเปรอะลูกเอายืนเรียนรู้ดำใบบานสักไรสักคือเจ๊ละม้อมตามเมียนตามบานบานปนน้าเปล่าปนหนังจินจำชีวิตได้สมาอาชีวสมากรรมต่อจินจำชีวิตเต้ากางเงี่ยเต้าอัดตะลุยตะช็อตตะปลอนกับเกงกับวันลบลุยช็อตเนี่ยนาตีนะตามเมียนตามบานให้รอไงมนุษย์ได้กับจักนี่ขนมสังคมวักวอนได้ซาได้ซาปัทนาอัดเจ็ดจบเต้ากางอัดเจ็ดจบบานใดมากระไรเนี่ยจังบานมากระไรตีบานเวลามวยให้จังบานมวยตีให้เมนรอไงเนี่ยคลาเนี่ยเมียนคลาสระขมายืงยายเนี่ยเมียนเซนในนายงนายายนาในนอเตียห้องนะนั่งไงเนี่ยคลาลุยรอบรอยเลียนดอลาดอลถนัดตัวนี้คือสระขมายกระเลงเฮียนตัวตัวจะตัดนั่งตัวนี้คือสวีเบิดใดเป็นจีลานจะมวยกอดไอ้กอดดาวแต่จังอ๋อตัวคู่เนี่ยใดกันแน่ตัวมกติดเนี่ยใดกันแน่นี่ใดกันแน่ตัวมอมมาตั้งไปซีมรีบมาดอลไปยังใดจังมารอยกันเลยจะบอกกันนะก็นั่นไงให้นั่งมาเพลาบ้างได้บอกกันนะปนังจับเพลาสกขมายเบียนประมาณเพลาดังเดาหน้าตีจังพลิกได้ให้เวลาใบบุญดับมาเพย์กันไล่ลอยรอบรอยเลียนปะปนสามสายสับมาในไอ้ปนังหายเนี่ยเน่าแต่เต้ากาจังบาดเทียนมาทานเลยได้รวมดังจังแมนอเต้เนี่ยปนเหมือนนุ๊กแต่การนำเมียนเก่ากับหนึ่งจังบาดมาครอบในยัยปีม้วนใบปีเหืองบอลซับโจเหืองดังมาโจโจไล่ไม่เหยียดโยมมาดังเรื่องจราดอยสากอดจราหน้าเตมอธมาแต่เมียนเรื่องตัดพเนจรไอเปย์มอลูกวายช่วยเธอไม่โอวิธีสาวกนาบัดสิกรายตกพองดับสายขนมจีวัดกนาพองจังไปยลทอกอดคลาเตอร์บาดดังเรื่องจราอันธาขนมสังคมยืนรอไงนี่จะโบกจะบอลนะโยมไอ้คลาปไปแบบปนสลันคณีกันไตคณีโกนลังเจ้าเป็นกระเตลให้นู้ตเมียนจังเตี้ยกันยจับสับหอยจับเชียงให้นู้ดันจังเตี้ยจ้องตุ่มรอมเนี่ยขมายเชียงเนี่ยจับเชียงนั่งตะเวงยังไม่ตื่นจังบานธรรมาถึงโยมก้มตะก้าตกคลังไปนายโยมเถิดกัดทัศน์คงยืงไปเต้าดาวดาวนั่งยืงก็จังเกี้ยก็จังโดยยืงโยมเถิดกัดจังอับเสาก้าตกเลยแม่มีนได้ยืงได้อะเรื่องนั่งเกี้ยก็โดยยืงจังได้นะไปเต้าดาวดาวนั่งหอยธรรมาไปเจาะท่ากาปีสามสับชนามมนสตรายได้หล่อคือสตรายได้ทั่วอย่างไม่อ่อยไปได้นั่งบักจัดอัดเจนเตอร์นาเกิดอัดเจนเตอร์กล่าวเกิดอัดเมียนเนี่ยกล่าวเกิดนั่งคือจิตสตรายได้หล่อแต่ปีปอนดับผมวยนี่สตรายได้หล่อคือสตรายได้คมกรองไปได้ก็อ่อยเมียนเฉินบัดท่าอัดคืออัดเนี่ยอาคมกรองก็อ่อยเมียนเฉาบานเบอร์อัดคืออัดเมียนมาชื่อเจ้าท่านจัง
นะนั่งสำหรับเนี่ยมีนเนี่ยนะบนเนี่ยกรอนั่งกอดสมัครสมองนะพี่ปองกอดสอดชั่งกอบปองมีนเป็นนะตะกัดเรื่องไอ้เซนนะนั่งจังจังบานมาไปเจาะทักกันแต่มีนสิกได้ปัฒนากันแต่เกินดายังขยำเอาฉลองเวรทุ่มดายทอมมีตีมวยเวรตกปีเวรภัยตีใบจังไรเวรโรคกีทเวอ้อยสัตว์ลอกาสอกาเวตนีกรอมกรีขนมวัดดังหาวแสนปีรุ่งดังรุ่งทอยังมันล้อใบพลือเจียงกัดเมียนปัญญาขันปรอทยังดังทนังดังทนอลตรนักคงไอเลาเปรียงโทบานบันจับสมลักเรียมนับขังมาต้องบะเมียนคงชกองสมสันดองอัดตรงดอลขยมเปรียงกังรุณาสมอนุโมเตนี